반갑습니다. SJ 가우디오입니다. 오늘 소개할 작업은 올류마이티 스카이 차량의 사용거리 무제한 스마트폰 시동 경보기 매직카 모바일 설치 작업입니다. 또 잠김, 또 열림, 스타트, 시동 외열 10초, 시동 유지 시간 30분, 저전압 23V, 터보 후열 2분 설정했습니다. 10초 동안 에어를 한 후에 시동을 걸어줍니다. 시동 오프. 차량의 이동 경로와 위치 추적이 가능한 GPS 모드가 지원이 됩니다. 스마트폰 경보기와 함께 사용할 수 있는 매직카 단방향 리모컨 브론즈입니다. 도 열림, 도 잠김, 스타트. 브론즈 리모컨의 작동거리는 100m 내에서 사용하실 수 있습니다. 시동 오프.